హలో వియర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్క్యూ. మరొక కొత్త రెసిపీతో ఈరోజు మీ ముందుకు వచ్చేసాను. చాలా ఈజీగా అలాగే సింపుల్గా చేసుకునే ఈవినింగ్ స్నాక్. మనం స్వీట్ కార్న్ ఎప్పుడు ఉడికించుకునే తింటాం కదా, అయితే ఒకసారి ఇలా గ్రిల్ చేసుకుని తిందాం. దీనికోసం నేను స్వీట్ కార్న్ తీసుకున్నాను. దాన్ని జాగ్రత్తగా ఒలుచుకోవాలి. ఆ కాడ అయితే ముఖ్యంగా ఇరిగిపోకుండా చూసుకోండి. నేను కొన్నప్పుడే ఇరిగిపోయింది, సో అందుకే మీకు చెప్తున్నాను. ఎందుకంటున్నానంటే అది కాల్చేటప్పుడు మనం వేడిగా ఉంటుంది కదా, సో ఈజీగా పట్టుకోవచ్చు అందుకని. మరి ఎలా చేయాలో చూసేద్దామా? స్వీట్ కార్న్ ఉడికించడానికి ఒక వెడల్పాటి గిన్నెలో నీళ్లు పోసుకొని దాంట్లో 1 స్పూన్ కళ్ళుప్పు వేసుకున్నాను. అదే గనక మీరు కుక్కర్ వాడితే ఒక 2 విజిల్స్ తెప్పించండి. నేను ఆ స్వీట్ కార్న్ మునిగేదాకా నీళ్లు పోసుకొని ఒక 8 నుంచి 10 నిమిషాలు హై ఫ్లేమ్ మీద ఉడికించాను. కార్న్ని మాత్రం విరక్కొట్టకుండా వేయండి. అది ఉడికే లోపల మనం మసాలా ప్రిపేర్ చేసుకుందాం. దీని గురించి ఒక గిన్నెలో ఒక చిన్న కప్పు పెరుగు వేసుకోండి. పెరుగులో నీళ్ళు లేకుండా చూసుకోండి. అలాగే 1 స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, ఒక 1/2 స్పూన్ పసుపు, కొంచెం ఉప్పు, అలాగే 1 స్పూన్ కారం, 1/2 స్పూన్ ధనియాల పొడి, అలాగే 1/2 స్పూన్ జీలకర్ర పొడి, ఒక 1/2 స్పూన్ తందూరి మసాలా. అది ఆప్షనల్ అండి, ఉంటే వేసుకోండి లేకపోతే స్కిప్ చేయొచ్చు. అలాగే ఒక అరచెక్క నిమ్మకాయ రసం కూడా వేసుకొని 1 స్పూన్ ఆయిల్ కూడా వేసుకుని అదంతా బాగా కలిసేదాకా మిక్స్ చేసుకోండి. ఎలాంటి ఉండలు లేకుండా బాగా కలుపుకోవాలి. నేను ఇక్కడ కారం పచ్చి కారం తీసుకున్నాను. దానివల్ల కొంచెం కలర్ వస్తుంది కాబట్టి నేను ఎక్స్ట్రా కలర్ ఏమీ వేయలేదు ఇందులో. కార్న్ కూడా ఉడికిపోయిందండి. దీన్ని స్టవ్ ఆపేసి ఒక ప్లేట్లోకి మార్చుకుందాం. ఇప్పుడు మనం కార్న్కి మనం ముందుగా ప్రిపేర్ చేసుకున్న ఆ మసాలాని పట్టిద్దాం. కార్న్ని మరీ చల్లారనివ్వకండి. మనం పట్టుకోగలిగినంత వేడి ఉన్నప్పుడే ఈ మసాలాని దానికంతా రాయండి. నేనైతే ఇలా సిలికాన్ బ్రష్ తీసుకుని రాశాను. మీరు ఇది లేకపోతే చేత్తో అయినా రాయొచ్చు. బ్రష్ వల్ల ఏంటంటే మనకి ప్రతి ఎడ్జ్ అనేది ఆ మసాలా పడుతుంది. ఇప్పుడు ఇదంతా బాగా పట్టించాక ఒక 10 నుంచి 15 నిమిషాలు అలా పక్కన పెట్టి వదిలేయండి. దానివల్ల ఆ కార్న్కి ఆ మసాలా అంతా పడుతుంది. మసాలా రాసేటప్పుడు మరీ పల్చగా కాకుండా కొంచెం తిగ్గా రాయండి. ఇలా తిగ్గా రావడానికి మనం గుర్తుపెట్టుకోవాల్సింది, పెరుగు తీసుకున్నప్పుడు దాంట్లో నీళ్లు లేకుండా చూసుకుంటే సరిపోతుంది. 15 నిమిషాల తర్వాత స్టవ్ వెలిగించి ఇలా సిమ్లో పెట్టుకున్నాను. దాని మీద మనం పుల్కా కాల్చుకునే జాలి పెట్టాను. దాని మీద ఈ కార్న్ అనేది పెట్టాను. మనం డైరెక్ట్గా కార్న్ అనేది స్టవ్ మీద కాల్చలేం కాబట్టి ఈ జాలి అనేది పెట్టుకోవాలి. నిదానంగా అన్ని వైపులు తిప్పుతూ కాల్చుకోవాలి. మనకి టేస్ట్ అయితే అచ్చు బార్బీక్యూలో చేస్తే ఎలా ఉంటుందో అలాగే వస్తుందండి. సో దాన్ని మనం స్లోగా అటు ఇటు తిప్పుతూ కాల్చుకోవాలి. దీని మీద కొంచెం కాలాక లైట్గా బటర్ కానీ లేకపోతే నెయ్యి కానీ రాసుకుంటూ కాలిస్తే ఇంకా దానికి ఎక్స్ట్రా టేస్ట్ అనేది యాడ్ అవుతుంది. స్వీట్ కార్న్ అనేది మనకి ఇప్పుడు మార్కెట్లో చాలా ఈజీగా దొరుకుతుంది. అలాగే దీంట్లో యూజ్ చేసిన ఇంగ్రీడియంట్స్ కూడా చాలా సింపుల్, అన్నీ మన ఇంట్లో దొరికేవేనండి. మీరు ఇది ఒక్కటి తింటే తప్పకుండా ఇంకొకటి ఖచ్చితంగా ట్రై చేస్తారు. అది మాత్రం నేను గ్యారంటీగా చెప్తున్నాను. ఇలా కాల్చుకున్న దాని మీద ఇంకొంచెం ఎక్స్ట్రా టేస్ట్కి కొంచెం చాట్ మసాలా, అలాగే కొంచెం నిమ్మకాయ కూడా పిండుకుందాం. అంతేనండి, ఎంతో టేస్టీగా అలాగే సింపుల్గా చేసుకునే మసాలా గ్రిల్ స్వీట్ కార్న్ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసి ఎలా ఉందో తప్పకుండా నాకు కామెంట్ అనేది పెట్టండి. నా వీడియోస్ కనుక ఫస్ట్ టైం చూస్తున్నట్లయితే పక్కనే ఉన్న సబ్స్క్రైబ్ బటన్ని క్లిక్ చేసి అలాగే బెల్ ఐకాన్ని ట్యాప్ చేయండి. నేను కొత్త వీడియోస్ పెడితే మీకు నోటిఫికేషన్స్ అనేది వస్తుంది.
ఈ వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే తప్పకుండా సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.